มาซื่อๆ ตุ้ยเนาะเดี๋ยวนี้ ตุ้ย แม่ไม่ได้มา ย่าลูน้อย เออย่าลูน้อย จักคนแหละลูกนะ เก่งเนาะมึง เก่ง เอามาหน่อยแม่เขย สวัสดีพี่น้อง เฮ้ย เฮ้ย ยะ สวัสดีตอนสายๆ มื้อนี้มาต้อนรับเขยซะกัน ครับ บอกเปิดเพลงให้เขย เฮ้ย จะวงนู้นปะ จ้า หาเพลงให้เขยบ่น่ะ เขยมาแล้ว เขยมาแล้วจ้า เขยกลับบ้านเนาะ เพลงบ่สิบบาท อ่ะ จ้าจ้า ผัดสิ ปฏิบัติเพลง ค่ะ ต้อนรับเขย นางตุ้ยด้วยจ้ะ เพลงปฏิบัติ เคยนั่นอยู่มันบ่หยุด เหรอ เอา เขาเจ้าคือบ่รับเขย บ่มีจ้า ฮะ บ่มีคนรับ บ่กันบ่ เอาแม่นสิ เอานี่ นี่สิเอาดีเลยครับ สบายดีเด้อครับพี่น้อง รัดเขยอยู่พี่น้อง ไผ เอา มาฮับ เขย มาฮับเขยนั่น บ่รัดเขยบ่ หรือว่าเขยกลับบ้านหรือบ่รัด ที่ไหน ไสหน้าเขยน่ะบ่มา บ่เห็นบ่ ฉันสิพรเล่งมาดิวะ สุขจ้า โอ้ย เขยกับญี่ปุ่นพี่น้องเอ้ยเนาะ เขาไปหากินหยังกันตะบะ เพิ่นยังบ่ทันได้เลิก เพิ่นเลยว่าเนาะ ได้เลิกก็สิหยุดอยู่หั่นบ่ เพิ่นฮอด 9 นาฬิกา 9 นาที 9 นาฬิกา จักโมง 8 โมง 13 บ่ สิไปเอิ้นมาแล้วบ่ สิไปเอิ้นเขยมาบ่ ยัง ยังอยู่ ไป นี่บ่ทันฮอดเลย เอา โอ้ย ตุ้ยๆ กับเขายากอีหลี มาแล้วบ่ได้ใช้เขยนี่บ่ กินแล้ว แล้วค่อยมาแต่เช้า สบายดีจ้า มากับไผผู้เดียว มากับน้องเมย อ๋อ พ่อนำมาเฮ็ดกินแต่เมื่อคืนนะ หันกับเมื่อเช้า อำมาลา อำมาลาว่าน้องเมยมาแต่มื้อวานนี่ ฝ่ายเจ้าสาวกัน เอ้ย ฝ่ายเจ้าสาว ฝ่ายเจ้าบ่าวกันหลายพี่น้อง ฝ่ายเจ้าสาวกันหลาย เพิ่นกำลังแห่เขยเข้ามาพี่น้อง กะบ่ได้พิธีรีตองหยังมากมายเนาะพี่น้อง โอ้ คิดว่าไผ คนที่กางร่มคิดว่าไผ คนที่กางร่มให้เจ้าบ่าวพี่น้อง คิดว่าไผ น้องไอซ์นั่นเองพี่น้อง ม่วนอยู่ผู้เดียว ขนาดเขยกลับบ้านเลยพี่น้องเอ้ย คนยังหลาย คนหลายหลาย ยังบ่ทันได้เข้าไปถ่ายเจ้าสาวซ้ำ ยังกินข้าวกันพี่น้องเอ้ย แต่ว่าเจ้าสาวมันเป็นจ้า แทนกันกับพิธีสร้างครอบครัวใหม่ให้แก่ท้าวศรีพร นิดเฉลิมชัย อายุ 34 ปี กะลา 34 เป็นลูกของ เออ เขยป้อมมันนั่นนะ ไอ้ซี่เป็นเขยป้อมเหรอ เขยป้อมคือน้อยแท้ มีเขยป้อม ไผป้อม อันนี้น้องสาว น้องไม้ คนที่สองนะพี่น้อง คุณคิดกับน้องไม้จ้า แต่งงานกับนางหมอน นิดทอง อายุ 36 ปี อาชีพเฮ็ดนา เนี่ย เนี่ยนะแกก็สองปี ท้าวกาย นิดทอง เมีย 36 ผัว 34 นะจ๊ะ จะได้ผัวผู้บ่าวนะจ๊ะ ที่เก้าวันนวา นครแพงเมืองเขต ค่าสินสอดทั้งหมด มีเงิน 50,000 บาท คำ 1 บาท งัวสองโต ว้า หมูหนึ่งโต เป็นแสน มือแต่งมีเงิน แสนพอดี 20,000 บาท คำบาทหนึ่ง คำบาทหนึ่งก็ 50,000 บาท ยังค้าง งัวอยู่สองโต เงิน 30,000 บาท คำ 1 บาท งัวหนึ่งโต แต่ว่าติดค้างจ้า เส้นคำ 1 บาท กับเงิน 30,000 แสดงว่าปงไป 20,000 พี่น้อง ทรัพย์สมบัติของนายชายเวลามาสร้างครอบครัวใหม่ ได้ประมาณ ท้าวไอซี่ เดี๋ยวนะ อันนุ่งเสื้ออันนั่นน่ะ ลูกชายเจ้าสาว ส่วนลูกสาวน่ะจนได้ผัวแล้วนะ อันแล้วงานดองแม่นี่ก็สิงานดองลูกสาวต่ออีกจักพี่น้อง ลูกสาวยังบ่ทัน กะสมท้าวมากหลายพี่น้อง แล้วก็เฮ็ดเวียกเฮ็ดหยัง ดำไฮ่ดำนาซอยพ่อเฒ่า เมียบ่อยู่ เมียอยู่กรุงเทพฯ นะ นี่ซอยดองจ้า ก็เป็นเฮือนเป็นซาน เขาหั่งเขามีร่ำรวยเมือหน้าเด้อ คำปูน สวัสดีค่ะ แขกก็จะมานั่งกินอยู่หลัง บ่มี พากันยินกันอยู่ทางหลังไปนะจ๊ะ ส่วนสองเฒ่าน่ะไปอัน ไปใส่ อิหยังเกาะ บรรณพวก อิหยังเกาะ สังฆทาน เออ สังฆทาน บรรณพวก เพิ่นซอยแล้วแต่เมื่อวานน่ะ เพิ่นเลยบ่ได้มา ยายเสือน่ากินข้าว นี่มันไม่จะเต็ม อย่าว่าได้แต่คนบรรณวาไปจักหน่อยเนาะ หลายๆ เพราะว่าเจ้าบ่าวกับบ้านนาวา เจ้าสาวกับบ้านนาวา มันเลยแบบโฮมกันหลายขึ้นมา เพิ่นก็มาส่งเขยเนาะพี่น้อง เออ เอาไปลูก เปลี่ยนกระเป๋าโซ่อีกเลยได้ มันน่ะเปลี่ยนกระเป๋าอยู่เลย บ่มีกระเป๋าสะพายเลย มีแต่สะพายเนี่ย กัน ไอ้แขก กันกระเป๋าตัวไปป้าน่ะก็หอยสอบ พายกับเงินมาใส่กูพายโลด เออ แต่ว่าสิแตก นะ น้อยมาวันเมื่อคืนมันก็ตายแล้ว เงินหลายเลยจนว่าหวานขึ้นบ่ วันเมื่อคืนสู้ว่ามึง เออ มันจะเป็นหมอกูก็เป็นเบาหวานแล้ว จูเจ้าของยังบ่ฮู้ว่าตัวเองเป็นบ่ แล้วมึงมีเตะไม่โลด ไม่ใช่ว่ากูนอนบ่หลับเลยมื้อแลง เนาะ ไขมันมึงก็อบตับ โผู้ ทีนั้นมันอบเบิด มันมีตับมันก็ตายคือเก่า อ้าว โอ้ย หนังหัวกูลุก โอ้ ตุมาลุก มึงจะเป็นมึงแช่งบ่ ไม่ตรวจได้ ตายอยู่ กูบ่เป็นก็ยัดเยียดให้กูเป็นเนาะ สิไปอันเจาะเลือดนำเอื้อยแพงได้ ซื้อก็ได้สองโลกเลยเดี๋ยวนี้นะ ให้เรามึงก็คุ้มอยู่แล้ว เพราะว่าเงินกำไรขายหมูมันได้หลายได้แล้ว มันมีชุดใหม่ขึ้นมาอีกแล้วแต่บ่ ไอ้แค่ เครื่องนะ หมูน้อยจ้ะนะ หมูน้อยนะ ข่อยออกคุณ ออกคุณแล้ว ลูกหมู จักโตก็ ฮะ จักโต อันตัวเองน่ะเก้าเลย ซื้อของเขาเอ้ยยูมาใส่นะ มันพอดีเป็น 26 พาดรอบนี้ 26 คันแม่นว่ามันยังขึ้นไปเรื่อยๆเนาะ ช่วงนี้ถ้าได้เข้ามา 53 53 สะออนเด้อเนาะ สะออนเพิ่นสิได้กายหมู่ ขายกับเพื่อนสิได้กาย 3-4 เดือน คือเบิ่งเนาะ อัน คือเอาแลเจ็ดโตแล้วอะ ก็ลงทุนน่ะจักหมื่น หกห้า สี่สิบ หกเจ็ดหมื่นพุ้น เจ็ดโตนะกะ โอ้ เดี๋ยวนี้มันเท่าไหร่ล่ะ อันโลละ 80 กว่าบาท แต่สิหมูน้อยนี่ก็ 2,000 เนาะ โตหนึ่งนะ อ๋อ เออ หมูใหญ่ขึ้นก็บ่ขึ้น นะ เออ อันนี้มันจะมาเลย ไอ้ก้อยนั่นซื้อได้ตัว 1,600 เออ ใช่ แต่ว่าเพิ่นน่ะได้ถือขายแต่ต้น ไอ้มันมึงยังบ่ได้ขึ้นสูงปานใดพี่เอ้ย เตรียมเสื้อดึงลงมาสู่รถ บอกว่าเมื่อกันขึ้นรถทีละ 10 มึงไปแน่ เขาขึ้น 500 ก็ยังบ่เป็นหยัง อีหยังกูยังบ่ทันได้กิน มึงสิลุกนะตาย กูยังขาลำอยู่ เออ ตายอยู่เว้ย กูบ่อยากได้ลูกของมึงเว้านะ มึงยัดเยียดให้กูหลายโพดเนาะ โลกนะ โพดว่า โลกกับพ่อแล้วนะ บ้านละโลกเลยก็หลายกว่ากู ป๊าด พี่มาเสิร์ฟก็มาเสิร์ฟหม่องบ่มีโต๊ะ เออ ซาดมาปู เฮ้ย ป๊าด สิปู พัดลม คอยนะว่ากระด้งฮะ พี่กระหังบ่เขาว่า ก็คือบอลเขาเล่นนางอันก่อนโบราณนั่นเองครับ พอแล้ว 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 พอ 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 อันนี้นั่น ทางฝ่ายเขยบอกปูสาดให้กินโลดบ่ ฝ่ายเขยนะคะ มีก็คือโต คนบ้านเดียวกัน ไปจ้างเบิดค่าดองก็ได้เลย นั่งรถ ไม่ได้นะ ต้องมีได้ ไม่ได้ ไม่ได้ อยากนั่งยังก็นั่งบ่ ตะกี้ยันเขาบอกให้ค่าดองแล้วจักที มันจะแม่นบอกไม่ได้ จักแล้วก็สิจ่ายซะวะ ไม่ได้เขากระจายแล้วมันบอก เออ เอากระจายเอากินเชิญ ค่าดอง 50,000 ทอง 1 บาทนะจ๊ะ งัวสองโต แต่ว่าทางนี้จะว่างแค่ 20,000 นึงพี่น้อง ครับ ว่างแต่ 20,000 คำน่ะยังบ่ทันได้ปลง กับเงินอีก 30,000 ยังบ่ทันได้ปลงนะจ๊ะ เดี๋ยวปู ตุ้ย ตุ้ย เขาเอิ้นเอามาแล้ว ตุ้ย ตุ้ย เอิ้นเอามาแล้วปู ไปรับแขก ไปรับแขก เออ อุ้ย กับเอิ้นเอามา โอเคแล้วนะพี่น้อง คลิปนี้ก็สิเก็บภาพบรรยากาศไว้ส่ำนี้ซะก่อนจ้า กินแข้วแล้ว กินซี้นแล้วก็เจ็บแข้วได้บ่เนี่ย อังทางใจ จั่งใด๋ก็ให้เขาเป็นครอบเป็นครัวเป็นฝั่งเป็นฝา บัดนี้ผัวเดียวเมียเดียวก็แล้วกันเนาะจ้า อันนี้ก็แต่งผัว ผัวแต่งคนที่สองแล้วจ้าพี่น้อง นี่ก็คือหลานตุ้ยตุ้ย น้องสาวนางไม้นะคะ ส่วนเอื้อยยังบ่ทันได้จ้า น้องได้สองแล้ว คลิปนี้ก็เป็นฝากเป็นกำลังใจให้คู่สมรสใหม่ก็แล้วกันเด้อจ้า บ่าวศรีพรกับสาวมอนก็แล้วกันเนาะพี่น้อง ติดตามคลิปหน้าก็แล้วกันจ้า เออ จะสละอ่อน